హాయ్ ఫ్రెండ్స్, అందరూ బాగున్నారు కదా? అందరూ బాగుండాలని మనస్ఫూర్తిగా కోరుకుంటున్నామండి. ఇక నా పేరైతే శ్రావణి. నేను కొత్తగా యూట్యూబ్ ఛానల్ స్టార్ట్ చేశానండి. ఈజీ కుక్స్ బై వర్కింగ్ ఉమెన్. వర్కింగ్ ఉమెన్ కానివ్వండి, హౌస్ వైఫ్ కానివ్వండి, చాలా చాలా ఈజీగా వంటలు సింపుల్ సింపుల్ రెసిపీస్ ట్రై చేయడానికి, ఇంకా హోమ్ రెమెడీస్, టిప్స్ చాలా చాలా షేర్ చేస్తామండి. తప్పకుండా మన ఛానల్‌ను సబ్స్క్రైబ్ చేసుకోండి. అలాగే ఈ వీడియో నచ్చినట్టయితే ఒక చిన్న లైక్ ఇవ్వడం మాత్రం మర్చిపోవద్దండి. మీరిచ్చే లైక్, మీరు సబ్స్క్రైబ్ చేయడము, ఇంకా మీరిచ్చే కామెంట్ మాకెంతో ఎంతో సంతోషాన్నిస్తుందండి. ప్లీజ్ అండి, ఈ వీడియో ఎంతో మందికి షేర్ చేయడానికి తోడ్పడుతుంది. తప్పకుండా లైక్ చేస్తారు కదూ! అలాగే కామెంట్ చేయండి. నేను ఇప్పుడు చూపిస్తున్నటువంటి కషాయం అనే బదులుగా టీ అంటే సరిపోతుంది. ఇటువంటి ఇమ్యూనిటీ టీ మీరు కూడా తయారు చేసుకుంటే తప్పకుండా దగ్గు, జలుబు, జ్వరము, ఇంకా వైరల్ ఫీవర్స్ నుంచి ఉపశమనం అయితే పొందుతారు. ఇన్స్టెంట్ రిలీఫ్ అయితే ఇస్తుందండి. అంతేకాదండి, కషాయం అని అస్సలు అనుకోవద్దండి. ఇది జస్ట్ గ్రీన్ టీ మీరు ఎలా తాగుతారు? గ్రీన్ టీ లాగే అనమాట. గ్రీన్ టీ కంటే ఇంకా చాలా బాగుంటుందండి. అది చేదుగా అయితే ఉంటుంది గ్రీన్ టీ. కానీ ఈ కషాయం అయితే మీరు ఈజీగా తాగేసేయచ్చు. ఈ ఇమ్యూనిటీ బూస్టర్ టీ తయారు చేసుకోవడానికి 1/2 లీటర్ వాటర్ అయితే తీసుకున్నానండి. ఆ 1/2 లీటర్ వాటర్‌లో 3 ఇలాచి, 3 లవంగాలు, కొంచెం దాల్చిన చెక్క, చిటికెడు పసుపు ఇవన్నీ వేసి 1/2 లీటర్ వాటర్ 1/4 లీటర్ అయ్యే వరకుగా మరిగించాలి. బాగా మరిగిన తర్వాత మనము గోరువెచ్చగా ఉన్నప్పుడు ఒక గ్లాస్‌లోకి దీన్ని ఒడగట్టుకొని గోరువెచ్చగానే తాగితే చాలా ఉపశమనం వస్తుందండి. అట్టే ఒక్కసారిగా తాగేయకుండా కొద్ది కొద్దిగా తాగినట్టయితే చాలా రిలీఫ్ అయితే వస్తుంది. మనము ఎక్కువగా తుమ్ములు, జలుబు, ఈ కరోనా వచ్చి వెళ్ళినప్పటి నుంచి అస్తమానం జలుబున్నట్టుగానే ఉంటుంది. అటువంటి ముక్కు దిబ్బడ ఇవన్నీ కూడా బాగా తగ్గిపోతాయి. మీరు ఈ టీ రోజు తాగినట్టయితే ఇంకా చాలా మంచిది. పరగడుపున తాగినట్టయితే చాలా చాలా మంచిది. పిల్లల నుంచి పెద్దల వరకు అందరూ ఈ టీ తీసుకోవచ్చండి. ఈ ఇమ్యూనిటీ డెవలప్ టీ, ఇమ్యూనిటీ బూస్టర్ టీ తాగినట్టయితే తప్పకుండా మీకు బెనిఫిట్స్ అయితే చూస్తారనమాట. మన ఛానల్‌ను ప్లీజ్ లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. వీడియో నచ్చినట్టయితే మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్‌కి షేర్ చేయండి. నా పేరు శ్రావణి అండి. నేను టీచర్‌గా అయితే వర్క్ చేస్తాను. ఇక యూట్యూబ్ అనేది నా ప్యాషన్ అనమాట. మంచి మంచి వంటలు, టిప్స్ అంతేకాదండి, సఖీస్ లైఫ్ స్టైల్ అని మన సిస్టర్ ఛానల్ కూడా ఉంది. డిస్క్రిప్షన్‌లో నేను లింక్ ఇస్తాను. తప్పకుండా సఖీస్ లైఫ్ స్టైల్‌ని కూడా సబ్స్క్రైబ్ చేయండి. ఈ ఛానల్‌లో మీరు వంటలు చూడొచ్చు. సఖీస్ లైఫ్ స్టైల్‌లో ఫ్యాషన్‌కి సంబంధించినటువంటి అప్డేట్స్, ఆఫర్స్, పండగ ఆఫర్స్, పిల్లల నుంచి పెద్దల దాకా ఇంకా క్లాతింగ్ అలాగే జ్యువెలరీ కూడా ఉంటుంది.